안녕하세요. 연우입니다. 층간소음 개발자 연우예요. 오늘도 지금 비 오고 있어요. 3일 연속 비가 온다고 그래요. 연휴 동안에. 오늘 토요일, 일요일, 월요일은 대체 공휴일이라고 얘기들 합니다. 그래서 3일 동안 비가 많이 온다고 얘기를 해요. 그리고 다들 이렇게 야외에 이렇게 가시는 분들도 계실 거고, 모든 분들이 계실 텐데, 좀 이렇게 조심하시고요. 비 오는데 우산 꼭 챙겨가세요. 저 나올 때는 비가 안 왔었는데 갑자기 비가 내려요. 거의 도착하니까 비가 이렇게 막 내리더라고요. 그리고 토요일 날 또 방송 층간소음에 대해서 또 얘기하지만 제가 또 수다도 떨 수도 있습니다. 제가 또 커피 한 잔 들고 또 진행을 하겠습니다. 층간소음에 요즘에 또 다시 또 오래됐어요. 그런데 다시 또 불거지고 또 이렇게 올리지 않으니까 그러겠죠. 사건 사고가 큰 사고가 있어야지만 나오기 때문에 그런 부분이 있는 것 같습니다. 잠시만요. 컵 좀 내려놓고 하겠습니다. 제가 이 부분에 대해서 좀 작은 거, 작게 이렇게 300에 300 정도, 200에 200, 100에 100 이렇게 제품을 좀 준비하려고 해요. 300에 300, 200에 200 이 정도. 200이면 요렇게 보시면 돼요. 이게 100이거든요. 100에서 100 이렇게 보시면 될 것 같아요. 그런 제품, 생활 쪽에 사용할 수 있는 제품, 지금 제가 이제 색깔 해서 보여줄 거예요. 예쁜 색을 내려고 하는데, 그 부분에서 여러 가지 고민이 많아요. 왜냐면 이제 붉은색, 이렇게 레드나 이런 부분적으로 많잖아. 색깔이 너무 많다 보니까, 제가 그 부분적으로 제가 이 제품에다 할 수 있는 거기서 이제 선택권을 줘야 될 것 같아요. 자기가 원하는 거. 근데 이제 그 부분에서 원하는 색깔은 다 넣어주겠다. 이런 저기로 하고 있어요. 근데, 때로는 주방에 같은 데 보면 어떤 쪽이든 간에 이렇게 제가 좋아하는 색깔도 있고, 또 어두운 색깔 좋아하시는 분들도 있고 막 그렇잖아요. 그런 부분에서 제가 좀 고민이 좀 많아요. 그래서, 내일 나올 수도 있고, 모레 나올 수도 있고, 그래요. 그러면은 방송에서 제가 보여줄게요. 색을. 근데 이제 그게 이렇게 막 까지고 하는 부분이 아니에요. 왜 우리 페인트 칠 하듯이, 하듯이 그런 부분이 아니에요. 다른 부분으로 들어갔어요. 거의 이렇게, 우리가 아무리 뭘 해도 여기다 진짜 막, 수세미 있잖아요. 그런 걸로 막 빡빡 문질릴 필요도 없다. 자연스럽게 이렇게 물로 씻어주면 거기 색이 스며들지도 않아요. 제가 이렇게 써보면 제가 다른 부분도 생각을 했거든요. 그런데 이제 그 부분도 마찬가지로 우리들이 이제 도마 올린다 해도 이 부분에 김치 국물이 흘렀어요. 그럼 이 부분에 스며들지 않아요. 그냥 물로 이렇게 씻어주시든가 하면 될 것 같아요. 그런 부분. 그리고 이제 이 치수가 요즘에 건조기나 세탁기도 드럼이나 이렇게 통돌이나 다 똑같아요. 거의 기본. 그 부분을 할 거예요. 그리고 이제 층간 소음에서 잠시만요. 제가 계속해서 얘기를 하지만 소음에서도 마찬가지다. 이렇게 소음에도 그런 또 생활 소음과 우리 이렇게 바닥 소음이나 이런 부분이 있다. 라고 생각합니다. 간단하게 이렇게 하고 이제 제가 주말 인사하고 본격적으로 진행하겠습니다. 주말인데 그러잖아요. 저희 3일 연휴 되면 아마 여행 가시려고 하시는 분들도 많을 거라고 봅니다. 그런 부분에 지금 이제 괌인가 거기가 지금 막 태풍 때문에 막 묶여있다 여러 가지가 많잖아요. 그리고 올해는
여름에는 비가 많이 온다 그래요. 그래, 모든 부분에서 이렇게 많이 이렇게 되게 이렇게 예민해지는 그런 여름이 되지 않을까라는 생각이 듭니다. 여러분들도 지금 현재로 이제 3일이니까 토일 놀고 월요일날 이렇게 복귀하려고 하시는 분들도 계실 거라고 봅니다. 비가 많이 온다고 하니까 조심하시고요. 계곡이나 이런 부분, 어느 침수 부분 그런 데는 피하시는 게 좋을 것 같다고 생각합니다. 그리고 오늘 행복한 아주 주말 시작을 해보자고요. 저는 또 공장에 나와서 이렇게 하고 방송을 하지만 가시는 분들은 즐거운 마음으로 출발하셨으면 좋겠어요. 그리고 주말 활용해서 저도 어떤 데 그런 생각합니다. 바닷가 같은 데 한번 가보고 싶다. 비 오기는 하지만 참 좋은 것 같아요. 바다를 보고 있으면 되게 산도 좋아해요. 저는 산과 바다를 좋아하는, 연우는 산과 바다를 좋아해요. 다 좋아합니다. 싫어하는 곳은 없어요. 근데 이제 산에 가면 그 우거진 숲 속에서 그 부분을 즐기고요. 바다가 가면 이렇게 빵 이렇게 뚫린 확 뚫린 듯한 그런 부분이 있잖아요. 이렇게 되게 보이지 않는 듯한 뭔가가 아무것도 없는 듯한, 근데 이제 그 고요함, 그 바다가 참 좋은 것 같아요. 그 우리가 얘기하듯이 뭐 물속 그 부분에 대해서는 제가 뭐 들어가서 이렇게 볼 수 없기 때문에 그렇지만 보여지는 그 잔잔, 그게 제일 무섭대요. 산도 무섭지만 바다가 제일 고요한 그 드넓은 그 엄청 저기잖아요. 그 바다가 제일 무섭다. 낚시도 가고 뭐도 하지만 그런 부분에서는 참 무서운 곳이다 라는 생각이 듭니다. 왜냐하면 알 수가 없잖아요. 파도가 언제 칠지 뭐 그런 상황을 얘기하는 거예요. 저는 그런 부분 보는 건 언제나 즐겁고 행복하다. 그 부분입니다. 그리고 이제 본격적으로 제가 이제 소음에 대해서 또 시작을 하겠습니다. 저 같은 경우는 제가 항상 얘기하잖아요. 바닥에 까는 거 15mm다. 근데 저거 가지고 다른 테스트를 하려고 한다. 본격적으로 제가 건축 쪽에도 들어가는 부분은 이미 돼 있다. 근데 그것도 그런 사연이 있었어요. 그 사연은 제가 얘기하지 않고 있어요. 그렇지만 그 부분에 건축 쪽도 따로 있다. 그리고 지금 마감이라고 하는데 건축하고 자꾸 넣지 마라. 인테리어다. 근데 보면 저에게 방문하는 첫 번째가 있어요. 평당 얼마예요? 근데요, 얘기하지만 저는 그렇게 봅니다. 30평이야 우리 집이 그래요. 그러면 30평일까요? 아니요. 30평대라면 부분 다 빼면 30평이 안 돼요. 30평 오리지널 안에 부분이 30평이 되려면 거의 50평 가까이 갖고 있어야 그게 된다고 봅니다. 보면 25평이에요. 그럼 실평수요. 16평도 안 나오는 데가 많아요. 옛날에 졌던 베란다 빠지죠. 세탁실 빠지죠. 보일러실 빠지죠. 그런 부분 이렇게 다 빼고 나면 그렇게 되지가 않아요. 그냥 실상에 내가 안고 있는 데지만 계단도 빼죠. 여러 가지 부분 빼면 그렇지가 않아요. 근데 우리 30평이에요. 그래요. 그런데 그 기준을 생각 안 하신 것 같아요. 30평이에요. 엘리베이터 부분. 모든 게 들어가서 30평인 거지 안 들어가고 30평이 아니에요. 그러면 제가 얘기했듯이 50평 정도, 50평대를 사셔야지만 안에 공간, 안방이 몇 평, 거실 몇 평, 한번 그거를 보시면 될 것 같아요. 요즘에 자 있잖아요. 이렇게 레이저 자 있어요. 그 부분을 보시면 내가 만약에 시공을 하고 싶다 하면 그 부분만 재보면 몇 평이구나. 근데 제가 얘기하지만 굳이 전체적으로 까는 부분도 있겠지만 그건요 깔기 나름이다라는 얘기를 하는 거예요. 그래서 평에 얼마라는 기준은 우리 집에 30평인데 30평 깔려면 얼마 들어? 이렇게 문의를 하시거든요. 근데 그게 아니에요. 그렇게 그냥 그건 단순
평당 얼마로만 생각하는, 그거는 지을 때 그렇잖아요. 평당 600 지을 때 같은 경우 그렇게 들어가요. 왜? 모든 계산에서 시행사와 건축사의 그 저기가 아닌가요? 그 부분에서 분양가도 따로 들어가는 부분이고 이런데, 저 같은 경우는 이 평당으로만 많이 물어보세요. 근데요, 집마다요 몇 평이 들어갈지 모르는 거예요. 저는 연우는 그렇게 생각해요. 그 질문을 제일 먼저 받아요. 근데 제일 먼저 궁금한 게, 그래 확인이 됐어요. 하지만 실질적으로 이걸 했을 때 파고들려고 한다면 평당 얼마가 중요한 게 아닙니다. 평당 1,000만 원 하겠어요? 아니잖아요. 그런 부분. 엄청 고가일 거야. 근데 그렇지 않아요. 저희 같은 경우 저도 얘기하지만 그 모든 계산과 모든 걸 다 하고 이 선이 있거든요. 그리고 재료비. 재료는요 변함이 없어요. 근데 이거에서 뭐 이건 비싸서 안 되고 뭐 싸서 되고, 그럼 싸면요 어떨 것 같아요? 그 소음이 없어지지 않을 거예요. 그렇게 생각합니다. 연우는 적당한 가격, 그거를 뭐 뻥튀기 해서 뭐 막 어마어마 그 부분 아니다, 그렇게 봐주시면 될 것 같아요. 근데 평당이라는 거는 다음 단계라고 봅니다. 연우 생각을 얘기하는 거예요. 연우는요 이 부분에서 이 충당감성과 모든 걸 다 한 다음에 그 다음에 평당이요 그냥 여기서 평당을 물어보시면 안 되는 거예요. 왜냐면 저한테 제가 생산하잖아요. 그러면 유통과정 이렇게 해서 그 까시는 분들이 거의 평당 단가를 정해요. 근데 저한테 가져가는 건 그냥 일부란 얘기죠. 그 부분은 제가 어떤 답을 할 수가 없어요. 그건 서로가 할 때, 저와 계약을 할 때 어떤 부분에 대해서 그런 저기를 하는 거예요. 근데 보면 인테리어 같은 거 있잖아요. 집을 새로 이렇게 뭐 벽면이나 변기통이나 뭐 이런 거 저기 했을 때 몇천 들어요. 거의 3, 4천. 근데 저렴하게 할 수 있어요. 싱크대가 얼마야? 제일 싼 거. 뭐 바닥 공사하는 거, 벽면이 뭐가 있나요? 그 부분 뜯고 뭐예요? 벽지 바르는 거. 그 부분에다가 어떤 실크를 할지 뭐 할지 그거는 본인의 선택이다. 그런 부분이잖아요. 다른 부분, 베란다 쪽에 창문을 다시 한다거나 이런 부분으로 들어가는 거지, 그 어떤 다른 부분이 들어가는 거 아니라고 봅니다. 그런 부분에서 어떤 대표님은 그래요. 저는 이 공사 집에 이렇게 뭐 싱크대, 글쎄요, 싱크대 비싼 건 엄청 비싸요. 그거 아니고는 그렇게 싸게 그냥 일반적인 거 아니고는 그렇게 저기 하지 않아요. 싱크대 하나로만 1,000만 원대가 넘는 게 있어요. 그렇지 않나요? 저는 그렇게 알고 있는데 그냥 100만 원 들진 않아요. 왜냐면 오븐 넣고 뭐 냉장고 이 부분 설치 뭐 저기 넣고 여는 거 뭐 그 모든 저기에서 그렇다고 보거든요. 그게 그냥 100만 원에 끝나지 않는다라는 얘기죠. 그런 부분, 그 부분에서는 다 아시지 않나요? 견적을 내보고 뭐하고 똑같은 거예요. 똑같다고 보시면 될 것 같아요. 저 같은 경우는 그러면 처음부터 질문이 뭐냐, 평당 단가에만 너무 치우쳐 있다라는 생각을 합니다. 제품이 크잖아요. 제가 얘기했지만 수입을 해왔어요. 여기서는 10만 원이에요. 근데 수입을 해오면 얼마가 되나요? 아마 그 일부 아니고는 농도 제가 옛날에 거의 20년, 20한 3, 4년 정도, 20한 7년 정도 됐겠네요. 27년 전에, 가구를 누가 들여왔는데, 그 농하나에 그 시대 때, 3천만 원 됐대요. 고가. 그런 부분. 우리에서는, 저 같은 경우는, 그거 사지, 안 사죠. 못 사요. 그 어마어마하게 부를 갖고 있으시면 사죠. 1억이면 못 사겠습니까? 10억이면 못 사겠습니까? 자기의 그게 있잖아요. 나름대로의
나는 이 제품을 써야 되겠어. 나는 그냥 100만 원짜리 해도 되겠어. 나는 50만 원짜리 사도 돼. 나는 10만 원짜리 사도 돼. 이렇게 개개인이 틀리다는 얘기를 하고 싶은 거예요. 제 말은 그런 부분, 그런 부분에서 저는 그렇게 생각을 해요. 하려고 하시는 분은 하실 것이고 전체가 다 하라는 얘기는 제가 하질 않아요. 그런 부분 소음이 없길 바라시면 설치. 왜냐하면 소음이 잡혔으니까 그것 때문에 살인사건까지 나잖아요. 그런 부분 거의 막 다툼이 일어나잖아요. 저는 그런 걸 보면서 제품을 해서, 왜냐하면 싸움이 심하거든요. 싸움 하면 이 사람도 그래 참자 밑에서도 참아야지 하면 하다가 터지면 올라가는 그런 부분도 있을 거예요. 무조건 소리 났어 딱 있다가 막 뛰고 그런 건 아니라고 봅니다. 밑에 분이나 위에 분도 무심결에 했던 행동이 또 그런 소음을 낼 수 있다는 그런 기준, 그런 부분에서 제가 저기를 한 거예요. 까는 저기를 한 거예요. 왜냐면 설치라는 거 제가 그랬잖아요. 공사가 시작되면 인건비가 엄청 비싸죠. 그럼 한 사람당 얼마 벌고 갔나요? 1인당 하루 인건비, 그분들 하시는 분, 그런 부분도 생각하고 하는 겁니다. 그 구간에서 모든 쉽고 빠르게, 왜냐면 그잖아요. 전 그런 생각을 해요. 하루 종일 그거 작은 저희 갖고 그 매달려 있는 것보다 2-3시간 만에 딱 끝낼 수 있는 그런 방법, 그러면 뭐 다 낮아지겠죠. 인건비도 한 집 그렇잖아요. 공사 완벽하고 하루 걸릴 수도 있어요. 하지만 다른 면으로 보면 일주일 걸리는 것도 있고 3일 걸리는 것도 있잖아요. 그렇게 안 하고 단시간 내에 끝내는 그런 부분, 그런 식으로 생각을 하는 거예요. 왜냐면 3일이 걸린다, 시공쪽에서. 그러면은 그 인건비랑 충당하는 가격이 어떨 것 같아요? 엄청나지 않을까요? 라는 생각을 해서 저 같은 조립으로 가요. 그리고 조립으로 가서 뭔가가 닿고 추가가 되면 더 많은 인력과 모든 게 필요하잖아요. 그런 부분까지 감안을 해서 제가 만든 거예요. 15mm라고 했잖아요. 그런 부분 자꾸 물어봐요. 저한테 공구리 같은 거 뭐 해야 되냐고. 그거 절대 안 하는데, 안 한다고 얘기를 해도 다음에 또 똑같은 얘기예요. 공구리를 치나요? 공구리 왜 쳐요? 그냥 깔면 되는데. 그걸 계속해서. 그러면 이 속에서 저한테도 또 얘기했었잖아요. 시멘트가 그 부분에 들어가면 그걸 어떻게, 소리가 더 저기 하지 않나요? 시멘트가 거기 왜 들어갑니까? 저하고는 아무 상관이 없는데. 그런 부분 다시 얘기하는 거예요. 뭐 보면은 뭐 물 남아서 물병으로 막 천장 두드리고 뭐 하고 막 그렇게, 너네 시끄럽지 나도 시끄럽고 아까 막 그런 부분도 되게 많이 나와 있어요. 유튜버도 저도 많이 보거든요. 그 부분에서 다른 부분, 제가 또 일을 하면서도 집중 이렇게 하면서 이렇게 좀 잠깐 쉬는 시간에 자꾸 듣기도 해요. 그리고 이제 그 부분, 여기서는 이 구간, 여기서는 이 구간 많은 거를 보고 또 느끼기도 하고 그렇습니다. 연우는 그래요. 연우 같은 경우는 소음 15mm라고 자꾸 이렇게 강조를 하는 이유가 되게 얕아요. 옛날에는 문지방이 있었지요. 옛날 속담에는 그 문지방 하나 이렇게 뭐 하나 딱 만들어 놓으면 그 뭐가 그 안에 들어갈 수 없다라는 얘기를 하기도 해요. 벽 통과할 수도 있죠. 그런 부분에서는 그 참 지혜, 그 만들어진 속설인지 모르겠어요. 그 옛날 분들의 그건 모르겠어요. 제가 뭐라고 장담하거나. 지금은 거의 로봇 청소기나 뭐 하기 때문에 모든 부분을 다 턱을 없앴다는 걸로 알고 있어요. 없는 걸로 알고 있어요. 거의 있는 것도 있지만, 근데 이제 미세하게 있는 게 좋지 않을까라는 생각은, 그건 저는 그냥 혼자 생각을 합니다. 그 부분에서 전체적으로 다 이렇게 아무것도 없이 그냥 다 돌아다니잖아요. 그 부분 때문에 이제 다 이제 아침에 딱 돌리고 가면 청소가 싹 되면은
갔다, 여기 가서 딱, 내 자리에 가서 딱 앉아 있는다. 로봇 청소기가 그 자리에 딱 찾아간다. 라는 의미 때문에 많이 그렇게 하는 것 같아요. 그런 부분. 턱이 이렇게, 저희 집은 오래돼서요. 되게 높아요. 뭐, 문지방이 좀 이렇게, 좀 그냥 이렇게 깔끔하게 이렇게 딱 되는 게 아니라 옆으로 이렇게 좀 퍼져서 되어 있는 부분. 그 부분도 상관이 없어요. 바닥에 15mm면 그 문턱보다 엄청 낮아요. 미세한. 그냥 15mm면 이렇게 되게 15mm 자로 보시면 이렇게 미리수도 있잖아요. 1mm, 2mm 하는 거 10mm 거기다 5 합치면 돼요. 그렇게 그걸 체크하시면 되고요. 연우 같은 경우는 이제 소음의 바닥에 이렇게 마감이다라고 이제 호칭을 거기서 정해주기 때문에 그 호칭을 쓰고 마감재예요라는 얘기하는데 그거는 건축의 마감을 많이 알아들으신다. 보면 그냥 우리 그러잖아. 일상생활에서도 저 같은 경우 누가 저기를 하면 아 그렇구나 저게 그거구나 이렇게 스치는 부분이 많아요. 그래서 그렇게 받아들인 부분이 있지 않나. 이렇게 마감재라고 이렇게 저희가 이런 데에서는 얘기를 하면 그렇게 이제 건축 마감으로 많이 보세요. 이게 아니다. 인테리어 쪽이다. 바닥 부분에 제가 한번 올라가 볼게요. 그러면 이 바닥이잖아요. 이 정도 높이에요. 이렇게 여기 요거예요. 그러니까 우리 보면 이 손가락 마디도 되게 무게예요. 얘보다도 요 정도 들어가는 15mm거든요. 여기 이제 제가 생활적으로도 지금 하고 있다. 그것도 소음 부분만 들어가요. 제가 다음에는 이제 시작하는 게 벽이나 뭐 그거는 이제 다음에 제가 특허 모든 걸 내고 여기서 설치를 해서 제가 보여줄 거예요. 한 일부 구간에서 거기서 소리도 질러 볼 것이고 그런 부분 여기서 밖에서 막 딴 여기서 저희 가까워요. 요 정도 차이에서도 옆에서 막 두드렸을 때 이 소리가 들리는지 그런 부분 그런 거는 제가 다시 이제 해서 설치도 쉽고 세 가지 잡을 수 있는 그런 부분을 하겠다 얘기를 했잖아요. 그것도 소음이거든요. 똑같아요. 그 소음이나 이 소음, 얘는 바닥도 그리고 걔는 옆에 부분에서 그런 부분을 갈 거예요. 그리고 생활용품도 제가 지금 하고 있어요. 계획하고 있고 이제 제가 이제 주문을 받기 시작할 거예요. 이제 어느 순간에 판매 이제가 올라갈 수도 있어요. 그 부분 진행하고 있습니다. 그런 부분에서 이제 제가 다음 주에는 색을 보여줄 수 있을 거예요. 색깔 이런 색깔이 나와요. 근데 이거는 뭐 막 우리가 바르고 뭐 하듯이 벗겨지고 뭐 저기 하지 않아요. 저는 또 하나 이제 다른 쪽도 두 가지를 하려고 하는 부분이 있어요. 그것도 생활용품에서 판매하는 부분을 또 가려고 그래요. 제가 이렇게 저도 주방이나 어디서 이렇게 생활하기 때문에 그런 부분에 대해서 좀 좋은 되게 좋은 여기가 생각났어요. 어제도 많은 시간을 제가 이렇게 잠을 자면서도 많은 생각을 하다 보니까 저기가 아니 잠을 좀 이렇게 눈 감고 있으면서 계속 생각이기 때문에 많이 좀 필요함도 있습니다. 그런 부분에서 좋은 여기가 또 생각이 났어요. 두 가지가. 그래서 그 부분까지도 추가하려고 합니다. 생활용품에서도 이제 될 수 있을 것 같아요. 모든 분들이 참, 이거 진짜 좋아. 이거 쓰니까 이런 부분에 해결됐어. 이런 부분에서 뭐, 저희 그러잖아요. 제가 김치를 쓰면서도 김치 국물이 들었을 때 막 스며들면 화이트에다가 그걸 이렇게 했을 때 스며드는 부분도 있고요. 몇 번 쓰다 보면 기스 이렇게 칼 안에서 들어오는 세균도 장난 아니거든요. 그런 부분도 제가 체크도 하면서 그런 부분도 있어요.
뭐 했을 때, 뭐를 뜨거운 걸 올려놨을 때, 어느 부분 어떻게 되고, 막 그런 여러 가지 막, 세트하면서 고민도 많이 하고, 여러 가지로, 재밌게 하고 있습니다. 하지만 이제 제가 얘기했지만, 지금 층간소음 바닥 까는 거, 층간소음 해결 제품이죠. 엄연히 이렇게 얘기를 하면 층간소음 해결 제품이에요. 그냥 이렇게 보면. 그래서 연우 층간소음 이렇게 얘기를 합니다. 연우. 제가 만들었다. 연우라는 이름, 제 이름, 제가 누구야? 아, 연우야. 제가 만들었어. 라는 그 기준. 그거 가지고 하고 있어요. 그 이름을 붙인 거예요. 제가 말 속에서도 이렇게 말하면서도 연우라는 말 많이 쓰잖아요. 연우 층간소음 해결 제품 너무 길잖아요. 그래서 연우 층간 소음 해결 뭐 이렇게 해서 저희 다 이렇게 넣었어요. 뭘 하면 다 볼 수 있게끔 해서 넣었고요. 오늘도 저 같은 경우는 콘크리트 건축 부분과 인테리어 까는 부분 다 분리가 되어 있다. 이렇게 틀리다. 말로서는 비등하게 막 갖고 가세요. 이렇게 얘를 막 거기다 집어넣고 막 그러세요. 근데 그게 아니다. 그렇지 않다. 분리 확실히 바지와 윗두리를 분리시키듯이 원피스는 똑같이 연결되어 있지만 바지는 바지고 위에 뚜리라고 하잖아요. 그거는 위에 뚜리. 그거는 따르지 않나요? 상체 하체가 있듯이 틀리다. 그런 생각입니다. 저도 그러잖아요. 긴 팔, 짧은 팔 하듯이 똑같이 얘랑 긴 팔하고 짧은 팔 틀리잖아요. 자르면 같겠지만 잘라서 박음질하면 또 같죠. 하지만 자르기 전까지는 긴 팔, 짧은 팔 똑같아요. 얘는 콘크리트, 얘는 그냥 바닥에 설치하는 거. 그렇게 봐주시면 좋을 것 같아요. 연우 같은 경우 열심히 진짜 노력하고 있어요. 열심히 뛰고 노력하고. 그 어떤 때는 연우도 이제 소음 때문에도 많이 이렇게 했지만, 이렇게 보면서, 저하고 아직 2년이 안 닿았나 보다라는 생각을 많이 한다고 하잖아요. 어느 순간요, 2년 닿으면 또, 확, 이렇게 모든 게 된다라는, 그런 생각입니다. 오늘 부처님 오신 날이잖아요. 비가 안 왔으면 좋겠는데, 라는 마음을 이렇게 철하게 이렇게, 어제도 비 온다 소리에 그런 마음이 들었었는데요. 오늘도 비 온다고 하니까, 안 왔으면 좋겠습니다. 많은 분들이 또, 불편함 없이 또, 이렇게, 진짜 마음을 담아서 저기 하지 않을까라는 생각이 듭니다. 모든 분들이 다 많이 가 계실 거라고 봅니다. 그런 부분. 또 크리스마스 때는 예수님 이렇게, 하는 그런 부분. 똑같지 않나 싶습니다. 모든 게 겨울에는 그런 데는 또, 덜 추웠으면 좋겠다. 오늘 많이 크리스마스 이브에도 많이들 모이고 밤에 많이 모이잖아요. 그런 부분. 그런 생각도 해볼 때가 있어요. 연우가. 하나에만 아니, 모든. 믿음이라는 건 다 좋은 것 같아요. 또 그렇게 오늘 부처님 오신 날이기 때문에 또 이렇게 흘러갔어요. 저 같은 경우는 소음도 많은 거를 이렇게 얘기하고 싶기도 하고, 그러나, 이거 조심해야 되는 부분도 있어요. 보면, 왜냐면, 지금 제가 이렇게 대기업체 쪽에서도 많이 대들어서 하고 있는 걸로 알고 있어요. 저희는 항상, 저기를 해보기 때문에 제가 파고들어서 그런 부분, 거의 이렇게 뉴스도 많이 나오잖아요. 어떤 업체가 하고 있다. 그런 부분도 있기 때문에 제가 섣부르게 이렇게 막 얘기를 하면 안 될 것 같아요. 그런 부분에서 조심하고 있습니다. 다만, 연우 제품에서는 연우가 모든 걸 다 얘기하죠. 근데, 그 부분에서도 제가 아직은, 이제 하면서, 이렇게 하면, 출시가 아니라, 여러분들이 쓰는 과정에서도 해보시면 느끼실 거예요. 이래서 이 소음이 없구나. 밑에
우야리집에 되게 심각한 분들 계속 그랬잖아요. 제가 선정을 해서 좀 한번 해보고 싶다. 그랬을 때 어떤 해결책 부분이 있지 않나라는 얘기도 하고 있어요. 그거 다른 분들 야, 딴 데 깔아봐 막 이래요. 근데 그게 말처럼 쉬운 게 아니에요. 말처럼 쉽지 않다. 그것도 그 부분에서 아무데나 이렇게 야 뭐해 그래요. 그 분들은 모르겠어요. 이렇게 말씀하시면서 이렇게 있는 사람이 해서 뭐 1억 원어치 빼갖고 여기도 깔아주고 여기도 깔아주고 하시겠습니까? 예를 들면 그래요. 투자는 해야 돼요. 그러나 모든 부분에서 해지다 보면요, 그게 소비가 되게 빨라요. 몇 개에도 저희 하는 곳에도 과정에서도 그냥 계속 할 수가 없는 부분이 있어요. 그런 부분. 그래요. 한 집 깔아요. 그러면은 그 인건비랑 해서 다 하는 건 누가 하나요? 그런 부분도 있습니다. 그 부분에서도 다 깔아주고 싶죠. 어느도. 그런데 그런 부분에 걸려있는 부분이 많아요. 그래서 내가 심한 곳, 몇 곳을 해서 그 부분을 하려고 한다라는 얘기를 하는 겁니다. 보면 뭐 여기도 깔고 그래 좋죠. 그런 부분에서 그 말을 생각하죠. 하지만 제 생각과는 좀 다른 부분도 있다라는 걸 느낍니다. 그래서 연우 같은 경우도 이제 이런 얘기 할 때도 심사숙고해야 돼요. 왜냐면 섣불리 이렇게 막 얘기할 수가 없는 부분도 많이 있다라는 생각이 듭니다. 소음에 대해서는 제가 이제 뭐 건축 쪽에는 그 들어가는 부분만 보여줄 수밖에 없어요. 그렇다고 제가 여기다도 할 수 있어요. 공구리 치고 시멘트 뭐 사다 치면 되니까 공구리 치고 위에다 놓고 뭐 위에 또 하고 오한마로 때려볼까요? 근데 그렇게 해서 되는 부분이 아니에요. 그 부분을 제가 노출할 수도 없는 부분이고 해서 보여줄 수가 없는 거예요. 보면 그냥 여기서 방방 뛰고 보여주지. 아니요. 다가서지 않는다라는 생각입니다. 그건 나 혼자, 저 혼자 여기서 방방 뛰고 뛸 뿐이지, 그 소음에 대해서도 알려주는 것도 좋지만, 그게, 쟤네들, 저는 그 생각을 해요. 그런 적을 한다면, 쟤네들 쇼하고 있네. 그런 부분. 그래서 안 하는 겁니다. 그런 부분에서도 오해가 생길 수 있다라는 생각이 듭니다. 그런 부분에서 되게 조심스러워요. 오해가 생기면 그 누구도 그 오해 푸는 게 쉽지가 않아요. 그렇게 생각합니다. 연우는 하나의 오해가 생기잖아요. 그러면 풀기가 쉽지 않다. 개개인이 생각이 여기 박히면요 거의 안 풀어요. 제가 이건 오해입니다. 이건 그렇습니다라고 아무리 제가 가서 뭔 얘기를 해도 딱 편견이라는 게 생기잖아요. 제가 뭐해서 쟤는 어때 하잖아요. 그 사람은 계속 그 식으로만 봐요. 그 내가 생각했던 쟤는 저래. 그렇잖아요. 그렇다고 10년, 20년 이렇게 봐준 것도 아니지만 그러면 그런 부분에서도 심각해지는 부분이 많아요. 그래서 그런 오해 소지는 만들지 않고자 합니다. 연우는. 그래서 웬만하면 오해 같은 거 안 만들고 싶은 사람이에요. 제가 대표님들 이렇게 여기 하면은 가서 또 하니까 막 떼도 쓰고 막 그런 부분이 있어요. 쫓아다니면서 막 이러면서도 막 그런 부분이 있어요. 동생 같은 좀 땡깡 부리고 있어. 야, 너 나한테 강매하려고 그래. 그럼 근데 어떡해요. 그러죠. 그런 부분. 근데 이제 제가 딱딱하게 가만히 서갖고 무표정하게 뭐예요? 막 그거 아니잖아요. 왜? 제가 저기잖아요. 제가 필요로 하고 도와주시고 막 너무 감사하고 막 하니까 그런 부분에서도 그럴 수 있다. 근데 이제 그거에 대해서 어마어마하게 다른 면으로 선을 넘으면 안 되겠지요. 그래서 제가 이렇게 많은 얘기를 합니다. 저는 이제 연우 얘기를 하는 거예요. 모든 분한테 다 사랑합니다. 대표님 사랑합니다. 근데 이제 그걸 이제 어떤 다른 면의 사랑이 아니에요. 우리 그렇잖아요. 부모 자식 간의 사랑, 뭐
광범위하잖아요. 그런 부분. 근데 이제 그런 부분에서 이렇게 할 수 있어. 연우는요, 그래요. 모든 분을 다 사랑합니다. 저하고 인연 있는 분들 다 사랑합니다. 저하고 연이 있어서 만나는 거고, 스쳐도 연이고, 모든 분들이, 제가 그렇다고 모르는 사람한테 가서, 사랑합니다. 그러진 않아요. 왜냐면, 이거 맞죠? 이렇게, 너 뭐야? 그런 부분. 다 각자의 삶에 얘기를 하는 거예요. 연우는 연우에 대해서 얘기하는 거예요. 각자. 개개인들이 그런 생각도 있지 않나. 라는 얘기를 조심스럽게 해보는 겁니다. 조심스럽게 하는 거예요. 오해들은 안 해주셨으면 좋겠어요. 왜냐면 너무 고맙고 감사하고 이런 부분에서 하는 마음이 든다라는 얘기를 하는 겁니다. 이렇게 도와주시고 그런 저기들이 참 그래서 이렇게 버티고 사는 것도 아닐까라는 생각을 합니다. 연우 그래서 너무 감사해요. 감사합니다. 아주 고맙습니다. 막 그 마음이 항상 있어요. 그 부분 그 얘기를 했고요. 처음에서는 제가 계속 보여주고만 있잖아요. 다른 소리를 안 하는 이유가 지금도 계속해서 링크 이렇게 보면 눌러서 볼 수 있어요. 그 제품은 똑같아요. 제가 아무리 설명을 해도 그냥 그렇구나 하면 끝나는 시점이라면 그냥 끝나는 거거든요. 그러면 제가 매일 방송하는 이유는 이런 제품이 있습니다. 그 연우가 했어요. 그냥 제가 이렇게 해서 이런 부분 이렇게 만들어서 저기를 한 겁니다. 라는 부분과 이런 저기 거지 받아들이는 거는 이런 부분에서 제가 아무리 어마어마 좋아 이거 진짜야 막 해도 그렇잖아요. 이거 진짜 맛있어요. 그런데 제가 아무리 맛있다고 그래도 본인이 맛없다고 느끼면 맛없는 거 아닌가요? 그런 생각을 합니다. 비유했어요. 제가 이제 먹는 거랑 또 비유를 했습니다. 소음하고. 그런 부분에서도 많은 저기 때문에 하는 걸 아주 어필하듯이 모든 걸 하려고 하지는 않아요. 다만 이런 제품이 나와 있습니다. 제가 이렇게 개발해서 저는 금연과 프레스와 이걸 하는 사람입니다. 기술자입니다. 제가 프레스 찍고 용접도 합니다. 제가 쇼트 같은 거, 알공 같은 거 이런 거 해요. 그런 부분에서도 이제 제가 이 자격증 따서 하는 게 아니라 제가 필요해서 하는 거기 때문에 제가 필요하기 때문에 배워갖고 하는 거예요. 그런 식으로 이 부분에 대해서도 그만큼 노력하고 있어요. 진짜 열심히 노력하고 있습니다. 그런 부분에서도 다른 부분 분들이 보실 때는 어설퍼 보이고 제가 그랬잖아요. 나는 분수예요. 분수같이 느껴질 수도 있고 쟤는 좀 생각이 좀 짧은가 라는 생각하실 수도 있고 그렇습니다. 그 부분에서 저는 괜찮아요. 오늘 얘기는 괜찮아요. 원래 그런데요. 그렇게 스쳐 지나갑니다. 또 오늘 하루 또 시작이 됐고 또 오늘 또 다른 부분 볼도 박아야 되고 이런 부분에서 제가 또 다른 부분에서 또 해야 돼요. 해놓은 게 있어서 또 공장에 나와서 이렇게 방송하고 쭉 하고 있습니다. 저도 바다 한번 보러 가고 싶기도 하고 해요. 근데 그게 쉽지가 않아요. 생각처럼. 스트레스 풀어주러 한 번쯤은 아니요. 이 공간 안에서도 충분하다고 생각합니다. 가야죠. 바람 쐬러 가고, 거기 가면 힐링, 이렇게 많이 저희가 되고. 근데, 그렇지 못한 상황에는 할 수가 없거든요. 그냥, 발에, 내가, 그러고 싶어, 가보고 싶어, 라는 생각으로 끝나는 거 아닌가라는 생각이 듭니다. 저는, 공장 안에서도 고민 되게 많이 해요. 이런 부분, 어떤 부분. 저희 회의도 할 때가 있고요. 많은 인원 아니지만, 저희는, 2명이서도
어떻게 생각해? 그러면 얘네들이 하고 얘기할 때, 말 속에서도 그냥 흘리듯이 하는 부분에서 많은 도움이 돼요. 그런 부분. 같이 할 수 있는 부분. 내가 지금, 저기 하고 있으면서도, 같이 또, 아주 작은 저기라도 또 같이 더불어서 또 하는, 때로는 그런 생각, 비가 이렇게 오면요, 한번 나가서 이렇게 비를 한번 촥 맞고 싶은 그런 감정, 그런 부분도 있고, 그 모든 생활 속에서 다 녹아 있다라는 생각이 듭니다. 그래서, 제가 또 막 비유도 하면서, 그렇잖아요. 비를 보면 지금, 막 엄청 처음에 내리는 거 안 좋지요. 막 미세먼지라 뭐 해서 다, 씻어 내리는 그런 비다 보니까, 그런 부분에서 하면 안 될 것 같아요. 하루 정도 뭐 비가 온 다음에 그 다음에도 남아 있을지 모르겠습니다만 그때는 좀 낫지 않을까라는 생각이 듭니다. 오늘도 이제 소음에 대해서는 오늘 이만하겠습니다. 제가 하고 있는 거는 이제 생활용품에서도 같이 녹아서 이렇게 하려고 하는 부분이 있다. 그 부분을 이제 내가 보여줄 거다. 저는 이제 많이 얘기들을 했어요. 이런 부분에서 이렇게 했으면 좋겠는데, 시간이, 너무, 글쎄요. 저 같은 경우는 하려고 딱 하면, 좀 진행하는 과정이 조금, 그래요. 빠르게 해야 된다는 생각을 하는데, 이제 시간이 너무 걸려버리면, 그러다 보면 금방 1년이에요. 제가 해본 경험으로. 그래서 저는, 한다고 하면 바로 빠르게 진행하려고 합니다. 빨리 진행해서 빠른 생활 속에서 좋은 제품을 또 만나보게끔 하고 싶은 마음이 되게 커요. 모든 면, 그러니까 종합 세트. 왜냐면, 저도 뭔가 필요해서 빠르게 진행하려고 하는 거고, 여러분들도 사용해 보는 부분에서도 빨리 하게끔 하고 싶은 마음도 있고, 여러 가지 종합 세트로 생각이 생각하면서 진행을 빠르게 하려고 합니다. 그런 부분이 있습니다. 연우가. 그리고 소음에 대해서는, 오늘은 또 이렇게 그냥 어소무리하게, 어렴풋이하게 이렇게, 그냥 막 넘어가듯이 이렇게 했어요. 이 부분에서 매일같이 막 너무 막 이렇게, 저기를 하면 안 될 것 같아요. 링크 보시면, 이렇게 밑에 이렇게 딱 링크 보면, 그렇잖아요. 여기 막 댓글에 보면 이 사이트 있잖아요. 이렇게 사이트 있거든요. 한번 들어가 보시면 좋을 것 같아요. 그러면 거기서 볼 수 있기 때문에 오늘은 제품에 대해서 이만 설명하고요. 또 마지막으로 주말 방송 이제 종료하는 그런 인사하고 또 내일도 제가 킬 수 있으면 키겠지만 안 킬 수도 있어요. 공장에 나오든 하더라도 안 할 수도 있고, 저도 이제 일해서 월요일날도 휴무지만 월요일날 저희는 또 일을 해야 되는 부분이 있어서 그런 부분 같이 넘어가려고 합니다. 근데 거의 이제 저 같은 경우는 작잖아요. 근데 뭐 해야 되는 거 주말에 이용해서까지 해놔야 월요일날 이렇게 하는데 다른 분들이 거의 쉬시잖아요. 다 이렇게 때문에 진행이 좀 안 되는 부분이 너무 많아요. 주말. 그러면은 그런 부분에서 이제 저 같은 경우는 좀 그렇죠. 근데 왜냐하면 정해져 있는 저희가 있으니까 주말에는 또 휴식을 취하고 어디인가 가시고 하는 부분이 참 모든 게 참 좋은 것 같아요. 제가 예. 오늘 부처님 오신 날이고요. 주말이고요. 연휴 동안 아주 행복하고 즐겁고 아주 웃음이 가득한 연휴 되시길 바라겠습니다. 연휴는 방송은 오늘 여기까지 하겠습니다. 이렇게 좀 막 두서없이 얘기하고 푼주처럼 얘기해도 예쁘게 봐주시고요. 쟤는 저런 거는 연휴니까 하는 거야. 이렇게 봐주세요. 방송 이만 마치겠습니다. 모두 행복한 주말 되시기 바라겠습니다. 감사합니다.